พ้อกันอีกแล้วกลางป่าจ้า พี่น้องสบายดีจ้า สวัสดีที่ป่า มากันสามคนอีกแล้วนู่น สิมาอยู่บ่มื้อนี้ กับน้องตี้ สิมาหาสับหน่อไม้พอได้ไปต้มพี่น้องเอ้ย เมื่อวานนี้ไปหาเห็ดเผาะนี่ไปหาหน่อไม้อีกแล้ว ปลาก็บ่ขึ้น อยากเห็นรสชาติปลาขึ้นเด้ อยู่ใต้นะเขาเจ้าไอ้ปลาขึ้นน่ะแต่สะออน เขาเจ้าแบบว่าขนขึ้นเฮือแล้วขนขึ้น ขนขึ้น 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 พากันมาสับหน่อไม้บ่อนเก่าแล้วพี่น้อง แถวเก่าแล้วแหละ แม่น้องตรีนะคะ คนสับก็จะเป็นแม่น้องตรีนะคะ เซียนหน่อไม้ เพิ่นเห็นแล้วอันหนึ่งเพิ่นว่า เห็นแล้วหนึ่งอัน สับหน่อไม้กันจ้าพี่น้อง สวัสดีตอนเช้าของวันอะไรเอ่ยวันนี้ วันอาทิตย์นะคะ โอ้ยหน่อไม้ขาวพี่น้อง หน่อไม้ขาว วันอาทิตย์มาถึงก็ได้เลยนี่จ้ะ หน่อนางขาว นี่ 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 อุ้ย งาม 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 นี่ เลิศ มีติดกันบ่ข้างๆ บ่วะ ปกติเราออกมันมาออกคู่กันเดี๋ยวนี้พี่น้อง พี่น้องจ๋า อันนี้คือหน่อนางขาวที่พ้นจากดินมาเด้อจ้า ส่วนนี้ก็สิประมาณนี้เนาะ มันก็สิขาว ต้มแซ่บพี่น้อง ต้มยั่วๆ หนึ่ง สอง สาม รับ มากันสามคนพี่น้อง โสให้สุขีมันเสมอมันคือแก่ งัดทั้งงัดทั้งงัดทั้งงัด งัดหน่อไม้ เนาะ คนก็หาซุมื้อเด้พี่น้อง แม่นว่าสิหาแต่เฮาเด้ ผู้อื่นก็หาซุมื้อ ก็ขึ้นอยู่แต่ว่าไผสิหาได้หาบ่ได้เนาะ ผู้หมานผู้บ่หมานแหละพี่น้อง คือหาเห็ดนั่นแหละ มื้ออื่นเห็นว่าสาวลอยสิมาหาเห็ดเผาะอยู่เพิ่นว่า ทางเบิ่งว่าเพิ่นสิมาอีหลีอยู่บ่ Happy birthday to you พรุ่งนี้ก็วันเกิดแล้วนะจ๊ะ ครบ 36 ปีจ้า พี่น้องจ้า เฒ่าไปอีก 1 ปี แต่บ่ได้จัดบ่ได้หยัง ขับไปหาเห็ดหาหอนคือเก่าจ้ะ ตั้งใจสิไปหาเห็ดเผาะ เผาะหน่อไม้ดีแต่ ขุดอีกแล้ว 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 หากคันกอใดมันมักออก มันก็ออกนำกันเนาะ เออ สา เผาะหน่อไม้นางขาว อ้าย ขุดหน่อนางขาวอีกแล้วจ้ะ ขุดสีขาวๆ หน่อนางขาว ขุด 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 โอ้ย สีขาวงามแท้เด้ นี่ นี่ ยั่วๆ นี่ ขาวจั๊วะเลย หน่อที่สองนะคะ กอเดิมนะคะ งัดทั้งงัดทั้งงัดทั้งงัด อ้ายอยากสิพาลงท่งลงท่า สามสี่สาม งัดทั้งงัดทั้งงัดทั้งงัดจ้า มาเด้อ นี่ นี่ หมุนป่าหาหน่อไม้พี่น้อง ต้องเป็นแม่น้องตี้เท่านั้นนะคะ โอ้โห โอ้ เสียว หาหน่อไม้นี่หายากอยู่เด้อพี่น้อง ได้บ่เซียนหรือจะบ่หาบ่เป็นนะคะ ขาว ว้าย งามดี โอ้ย โอ้ย คือยาวงามแท้ นี่พี่น้อง ตรงแม่น้องตี้เท่านั้นนะจ๊ะ หาหน่อไม้ถึงจะได้นะคะ โอ้ย นี่พี่น้อง สีขาวๆ ยาวๆ โอ้ย คือยาวคักแท้ หน่อนี่ก็กินบ่เบิดนะจ๊ะ ทรงหน่อใหญ่ยาวแท้ โอ้ นี่ ปู ขาวสวยจังเลย นี่ ขาวสวยจังเลย นี่พี่น้อง ฟ้า อันนี้คือหน่อไม้ใช่ไหม สีชมพูนะยอดมันนะที่ สีชมพู สีชมพูสวยเชียว นี่ หน่อไม้ หน่อไม้ สวยยั่วๆ ค่ะพี่น้อง หาหม่องใดก็ได้ค่ะ แนมหาดุหาเป็น หาพิธีหาพิธัน คันบ่หาบ่ละเอียดหรือบ่ได้เห็นนะพี่น้อง มันอยู่ในข้างในแบบว่า ใบไม้ปกผู้ใด หน่อไม้นะ เนี่ย ได้แล้ว มาแป๊บเดียวเราก็ได้พอแกงแล้วนี่ คันสิแกงก็ได้ โอ้ ต้องขุดคักๆ ซั่นบ่ได้ได้เด้อพี่น้องเอ้ย หน่อไม้นะ มาสามคน ผู้หนึ่งมือกล้อง ผู้หนึ่งมือห้อยกับมือพายกะต่า จักหน่อยก็หนัก แล้วก็พายบ่ได้บัดนี้ หน่อไม้จ้า หน่อไม้จ้า พี่น้อง หน่อไม้จ้า โอ้ย อ้าย สวยจังเลย โอ้ย หน่อใหญ่แท้ หน่อใหญ่จังเลย นี่ นี่ หน่อละ ส่ำสิต้ม บึด ปืน ปืน เสียงผวาด โอ้ย ปอติงามๆ หน่อนางขาว งามมาเรียเหรอ มื้อนี้ได้แต่หน่อสีชมพูแล้วจ้า ยั่วๆ สีชมพู หาหน่อไม้กันนะคะ ขุดแม่นตินะ ขุดเข้า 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 อยู่ในพี่น้อง โอ้ย ขุดละเอียด ขุดหาจ้า วันนี้ได้แต่หน่อสีชมพูนะคะ หากลับมาเดี๋ยวนี้ นี่ หากลับมา หากลับมา หน่อสีชมพู ยั่วๆ ค่ะ ไป ถอยของใหม่ ป้ายก็บ่ถอดนะคะ ซื้อกระบุดใหม่ อันเก่ามันรั่ว ซื้ออันใหม่ มาแป๊บเดียวก็พอต้มแล้วจ้า เดี๋ยวต้องตีลุยเซาะอย่างเดียวพี่น้อง หมุนอย่างเดียว สายหมุน เฮาก็สิเป็นสายถ่าย เพิ่นก็สิเป็นสายหมุน เฮาก็สิเป็นสายนั่งเบิ่งเบิดติ เออ หากมื้อนี้มันแดดออกแล้วยุงก็บ่หลายเด้ มื้อน่ะฝนรินน่ะยุงหลาย ให้แดดออกนะพี่น้อง จักมื้อสองมื้อ เพราะเห็ดสิออกเนาะ ฟังเบิ่งมื้ออื่น สาวลอยอำมาลาเพิ่นสิมาหา เห็ดเพิ่นสิมาบ่ยังบ่รู้ แต่คุยกับสาวลอย สาวลอยก็บ่ฮู้ว่าเพิ่นสิมาหรือบ่ เห็ดเผาะกำลังออกหลาย เห็ดเผาะหนังกำลังเป็นคู่ เป็นคู่ เป็นคู่ เมื่อวานสาวลอยกับสาววันแชทมาว่าสิมาหาเห็ดเด้อ ว่า เออ มื้ออื่นเด้อมาว่า พาไปหา เห็ดเผาะกำลังออก หน่อไม้จ้า หน่อไม้ แต่ตาสิใหญ่งามแท้ เห็นแต่ยอดมันตั้งสกลกอยู่นะ เบิ่งพี่น้อง ใช่ เออ อันเห็นบ่ นี่หน่อไม้จ้า ก็เป็นตาสิหน่อใหญ่แท้ติ เราต้องไปถ่ายรูปสวยๆ กันนะคะ เพิ่มสิหมุน เอาไหมล่ะ หมุนก้อนหน่อไม้ก็บ่แม่นของง่ายเด้อพี่น้อง บ่สิหมุนได้ เอาใบออกก่อน ป้า เอาใบออกก่อน เอาใบออกก่อน งามเด้ ป้า คือหน่อใหญ่แท้ ยาวอยู่ ป้า คือหน่อใหญ่แท้ เบิ่งแหน่พี่น้อง มันขานั่นเนาะ อยากเห็นชัดๆ เด้ นี่จ้า หน่อบักใหญ่ หักสะดานบ่ค่อยยาวเนาะ แรกนึกว่ามันสิยาวสิใหญ่แฮง นี่จ้า หน่อไม้จ้า หมุนได้เพื่อสิหมุนได้ นี่หน่อบักเป้งเลย ป้า แต่ต้มอ่อนแท้ นี่ ตูดบักใหญ่เลย ป้า เห็ดตะปูอยู่ สำคัญ หน่อใหญ่อีหลี คือวิธีการหาหน่อนางขาวจ้ะพี่น้อง ต้องได้เจาะ เจาะ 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 เจาะจัน มาหลายคนก็ตามสร้าง มันบ่พังจังสร้าง มันบ่ฮ้างจังกะทอเด้น้องเอ๋ย นี่ ขุดเป็นขุดแม่น้องตีนะพี่น้อง ขุดเป็นขุดจ้า กำลังซอกหาหน่อไม้นะครับ วิธีซอกหาหน่อไม้ สับไปเรื่อยๆ ทั้งหมุนน้ำ ยากน้ำน้ำกับพ่อน้ำเลยพี่น้องเอ้ย ขุดจ้า ขุด หมุนจ้า เพื่อแสดงเงิน 20 บาท พี่น้องเอ้ย บัตรขายเอาบักหลายหนึ่ง 20 บาทนะ โอ้ หมุนเข้าไป มาหาหน่อไม้ไปขายจ้าพี่น้อง แม่น้องตินไปหาหน่อไม้ไปขาย ได้ 20 30 บาทก็เอา ดีกว่าอยู่ซื่อๆ พอได้เติมเปิบแต่ง เพราะช่วงนี้ปลาก็บ่ขึ้น ก็หาเงินบ่ได้พี่น้อง คันปลาขึ้นยังเพราะว่าพอได้ขายปลา แบบปีซาได้ปลา พอได้ขาย พอได้เงินใช้เงินหยังเนาะ อันนี้ปลาบ่ขึ้นนี่ หมุนทรัพย์หาจนได้จ้ะ ปลาขึ้นก็พอได้เงินนำปลา ปลาบ่ขึ้นก็ไปหาของป่าขายเอา หน่อไม้ก็เต็มกระต่าก็ได้อยู่ประมาณ 100 บาทอยู่แล้วพี่น้อง ได้บ่หลายดอก แต่ก็เพื่อสิเต็มกระต่า เตี้ย เต็มกระต่าก็ได้ประมาณสี่ห้าถุง ถุงละ 20 บาทก็ 100 นึง ส่ำนี่แหละพี่น้อง ส่ำขายได้อาหารป่าเนาะ ก็ดีแน่ แต่ว่าเฮาใช้แฮงหา บ่ได้ใช้ทุนหา เมื่อยแน่กะ เวลาเซาเมื่อยกะเซา มันกะเซาซะ เมื่อย มันบ่ได้เมื่อยตลอดดอกพี่น้อง คันคนคิดแต่ย้านเมื่อยก็คือสิบ่กล้าเฮ็ดหยังดอก ลุ่มตะพังคลองสันๆ พุ้น พังห้วยสันกะปีนนะจ๊ะพี่น้องจ๋า ปีนไป พุ้น เพื่อจะได้หน่อไม้แต่ละหน่อนะคะ เพื่อจะได้เงิน 20 บาท 10 บาทพี่น้องจ๋า เพราะฉะนั้นก็ฝากเป็นกำลังใจให้นะคะพี่น้อง ฝากเข้ามาดูคลิป ฝากกดไลค์กดแชร์ให้เนี่ยจ้า เป็นกำลังใจให้แม่น้องตี้นะคะ ป๊า คือยาวแท้ จี๊ด หน่อยาวติ กำลังใจให้แม่น้องตี้มนป่าต่อไปนะคะ กำลังใจให้แม่น้องตี้มนป่าต่อไป เพราะว่าจะเป็นป่าเห็ดป่าหน่อไม้นั่นเองนะคะพี่น้องครับ ฝากเข้ามาติดตามข่าว เข้ามาเบิ่งมาชม ฝากกดไลค์กดแชร์ด้วยจ้า พอได้มีรายได้ให้ค่าขนมน้องตี้กับแม่น้องตี้เนี่ยเด้อจ้า โห สามสี่หมุน เขาตา Happy birthday to you นี่จ้า มาหมุนป่าหน่อไม้นะแม่น้องตี้เด้อจ้าพี่น้องจ้า คันบ่เซาะอีหลีอะลอก็บ่เห็นเด้อ ผู้ต้องเซาะเบิ่งคัก เอาเบิดแล้ว ๆ แม่น มันก็บ่ได้มีแต่เฮาหาเนาะ มันก็หลายคนหา เบิ่งในฮอยเซาะนะ ก็ฮู้แล้วว่าหลายคนหาพี่น้องเบิ่งบ่ สิเป็นฮอยขุดจนแบบว่าขุดลง แต่ว่าบ่ต้องถมนะพี่น้อง จั่งใดฝนลงมามันก็เจือนลงถมคือเก่า ขี้ดินอันนี้มันสิแบบถมตลอดอะ ฮากมันจึง ฮากมันหลายแฮงเลยกอไผ่นะ นี่แหละชีวิตคนบ้านนอก ต้องดิ้นรนกัดฟันสู้นะคะพี่น้องจ้า คันว่าเมื่อยบ่ก็เมื่อย แต่ก็ต้องสู้ แต่ว่าการเฮ็ดเวียกคันย้านแต่เมื่อยมันก็บ่ได้เฮ็ดดอกพี่น้อง ต้องคิดว่าเฮ็ดแล้วเฮาเมื่อยก็นั่งพัก นั่งพักแล้วก็เซาเมื่อย พอเซาเมื่อยก็มาเฮ็ดใหม่ ก็มื้อเฮาเฮ็ดเวียกมื้อนี้ มื้อแลงมาเฮามานอนก็คือว่ามื้อนี้เฮาบ่ได้เฮ็ดหยังมานี่ ต้องคิดจั่งซั้น มันจั่งสิมีแรงสู้ต่อ ถ้าสิคิดว่า โอ๊ย ย้านแต่เมื่อย ย้านแต่เมื่อย ก็บ่ได้เฮ็ดดอกจ้ะ คนอย่างฉันรู้ตัวเสมอ คนอย่างเธอ โอ้ย ขึ้นซับสองตอน ไม่คิดอะไร ขุดอีกแล้ว ขุดอีกแล้ว ป๊าด เป็นเรื่องคักแท้ อยากพ้อเห็ดปวกเด้ เห็ดปวกคือบ่ขาวจัดผ่านนี่เนาะ มันเป็นดินน้ำท่วมพี่น้อง ยามน้ำขึ้นและน้ำท่วม มันเลยเห็ดบ่ออกแถวนี้นะ คือบ้านแม่น้องตี้นะ ของกินบ่ค่อยหลายเด้ เหมือนจะอุดมสมบูรณ์ แต่ของกินบ่ค่อยหลาย เพราะคันน้ำได้ท่วมแล้วมันแบบว่า สัตว์สาวาสิ่งหยังมันกัดหนีเบิดหั้นนะ น้ำท่วม หน่อไม้เด้อจ้า หน่อไม้เด้อจ้า แม่บ่เห็นดอกพี่น้อง อยู่ในพุ้นแหละ ขุด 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 พ้อหน่อไม้นางขาวปะจ้า พ้อแล้วจ้ะพี่น้อง สีขาว สีขาวพะแว่อยู่ หมุน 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 ว้า สีขาวงามแท้ คนอย่างฉันรู้ตัวเสมอ โอ้ย ขาว ขาว หน่อนางขาวของแท้ อันนี้พ้นจากดินเลย เด็กค่ะ มันก็สิบ่เห็นชัดเจนนะคะ มันสิถ่ายยากนะคะ เพราะมันคากอหน่อไม้ค่ะ ว้าย ขาวจั๊วะเลยจ้า นี่ เห็นสีขาวจั๊วะเลยจ้า ป๊า ขาวงามอีหลี หน่อนางขาวของแท้ ของแท้แน่นอน หน่อสีขาว ลง พายกระต่ายอยู่ เพิ่นโยนให้ติลงทีบแล้ว เพิ่นพายกระต่ายก็ลงแล้ว เบิ่งแม่น้องตี้สิหมุนป่าหน่อไม้พี่น้อง หกปานใดก็บ่หวั่นนะคะ หกปานใดก็บ่หวั่น เพราะเราอยากได้หน่อไม้ มาขายกะ ขายก็ได้บ่หลายดอกพี่น้องเอ้ย หม่นแบบคักๆ นี่บ่ได้ฮอด 10 บาทซ้ำ หน่อเดียว ปกติใส่ถุงก็สี่หน่อ 20 ตกหน่อละ 5 บาท ไป มาหม่นหาหน่อไม้ไปขายเอาเงินกัน 100 หนึ่ง 200 ก็ได้ค่าไฟอยู่เด้อ 10 20 บาทได้ต่อเติม มื้อละ 20 บาท เดือนหนึ่งกะ 30 มื้อเนาะ ก็ 600 สอง สาม หก ผู้ได้ค่าไฟผู้เด้อ เห็นบ่ มื้อละ 20 บาทก็ได้ หม่นจะหม่น หกปานใดก็บ่หวั่นนะคะ สู้สุดใจ บ่หาก็บ่ได้กินพี่น้องเอ้ย สำหรับปีซ่าก็ลงคลองแต่เดิกๆ ผู้เขามาก็บ่ทัน ปลาก็บ่ขึ้นให้นะพี่น้อง พอชื่นใจ อยู่ใต้นั่นปลาขึ้นนั่นตาสะออน ทาง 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 ทางอะจบเจือ โพดโพเอาหญ้าก็ยังทางเข้าไป วันนี้เราใส่เสื้อคนดีสองตัวเลยนะคะ พี่ปุ๊เป็นยังไงบ้างเนาะ สุขภาพร่างกาย บ่ได้คุยกันดน คนอย่างฉันรู้ตัวเสมอ ฟังเพลงไปก่อนระหว่างการรอแม่น้องตี้ถางป่านะคะ คนอย่างฉันรู้ตัวเสมอ คนอย่างเธอไม่คิดอะไร ก็อยู่อย่างคนไกลๆ กันไป แต่ก็ไม่ได้ชิดกันกว่านี้ จนได้มาเห็นเธอผิดหวัง ใจเธอฟังไม่มีสิ่งดี เป็นคนที่อยู่ไกลๆ ทั้งที เธอเจ็บอย่างนี้ทนได้อย่างไร เมื่อใจเธอมีร่องรอยความปวดร้าว ดังรอยเท้าทิ้งไว้บนหาดทราย ฉันก็จะเป็นเหมือนคลื่นที่คอยซัดให้รอยช้ำจางหาย ป้าบวชสิได้ที่สายได้สวยเหมือนดังเดิม แค่ปล่อยให้ฉันหิวใจของเธอได้ไหม ฉันเป็นใหญ่ฉันได้ไหม ให้ฉันดูแลได้ไหม โอ้ย ง่ายอีหลี งามอีหลี จากได้มองเห็นเธอเป็นสุขในใจ เลิศ ไม่มีอะไรในความหวังดี สมกับหม่นป่าอยู่เนาะ แค่ปล่อยฉันดูแลใจเธอสักครั้ง และทั้งหัวใจของเธอที่มี ให้เธอกลับมายิ้มได้ฉันก็ยินดี ได้ห่วงให้เธออย่างนี้นาน ฉันนั้นก็ดีใจ ทำตัวเองให้มีความสุขจ้ะพี่น้องจ้ะ ให้ชีวิตร่าเริง อายุจะได้ยืน ปล่อยวางในบางสิ่งบางอย่าง โอ้ย หน่อใหญ่สมหม่นป่าซะ บ่ได้มีติดกันปะ นี่มีซ่อนพร้อมนะคะ แค่ปล่อยให้ฉันดูแลใจเธอสักครั้ง ไม่ต้องทำอะไรเพื่อฉัน แค่เธอเพียงรักมันก็พอ ไม่เคยคิดหวังหรือตั้งใจรอ แต่จะไม่ขอถ้าเธอไม่เต็มใจ เมื่อใจเธอมีร่องรอยความปวดร้าว ดังรอยเท้าทิ้งไว้บนหาดทราย ฉันก็จะเป็นเหมือนคลื่นที่คอยซัดให้รอยช้ำจางหาย ให้สายที่สวยเหมือนดังเดิม แค่ปล่อยให้ฉันอยู่ใจของเธอ โอ้ย น่ารักจังเลย ได้ไหม ให้ฉันได้ทำเพื่อเธอได้ไหม แค่อยากได้มองเห็นเธอเป็นสุขในใจ ไม่มีอะไรในความหวังดี อย่าได้มีอีกนะ ไป บุก บุก บุกป่า บุกป่านะจ๊ะ วันนี้วันที่ 1 นะจ๊ะ ขอให้ทุกคนโชคดีนะคะ เอารางวัลใหญ่ๆ รางวัลที่ 1 นะคะ สำหรับคนที่เล่นหวยนะคะ แต่พอลล่าบ่ได้เล่นจ้า บ่ได้เล่นแล้วก็บ่ได้บอกหวย บ่เคยบอก บ่ได้ถืกจักเทื่อดอกพี่น้องเอ้ย แต่ก่อนก็บอก ก็บ่เคยถืก เอฟซีถามก็บอกไป ก็บ่เคยถืก แชทมาถาม ชอบหวยอะไรพอลล่า บ่ถืก แต่ว่ามื้ออื่นวันเกิดข้อยวันที่ 2 ค่ะ 2 เกิดวันที่ 2 เดือน 6 บ่งบ่ เกิดวันที่ 2 เดือน 6 จ้า 2533 นะคะ เกิดวันที่ 2 เดือน 6 25 อ้าย บ่งแล้วเป็นหลายแท้ ขนลุกเด้ ขนลุกเด้ ว้าย บ่งกระเล่นอะไรนี่นะ บ่ วัดเอาให้นะ บ่งกระเล่น บ่งกระเล่น จะไปย่านบ่งสิบ่ มันอันเหยืองนี่แหละ ธรรมดา คันให้ย่านน่ะย่านที่สุดน่ะคือปิง บ่ได้ชีวิตนี่ย่านนี่คือย่านปิง โอ้ย มาแป๊บเดียวก็สิได้เมือแล้วพี่น้อง ยุงหลายกระเดียกกระเดาะ ยุงโพดยุงโพร เอามาไม้ไปล้าง เอามาไม้ไปล้าง ศึกษาบรรยากาศไว้ส่ำนี้นะจ๊ะพี่น้องจ๊ะ โอ้ มาแป๊บเดียวก็ได้บักหลาย หินฮุกขี้ไข่ คนไม่ใช่เด้อเธอ หน่อไม้จ้า หน่อไม้ค่ะ จะหน่อใหญ่ๆ ขาวๆ เลยนะจ๊ะ มีคนที่อยู่ใครๆ หน่อไม้ขาวๆ หน่อไม้ขาวๆ อ้าว นี่ละ เห็ดปวกสิออกเลย เต็มกระตา บะใช้เวลาหา 1 ชั่วโมง เมื่อวานนี่ไปอันนั้นบ่ มาแป๊บเดียว มื้อก่อนยังมาโดน นี่มื้อนี้มาแป๊บเดียวเด้นี่ นี่ แซ่บมุนมี นี่ มาดูกันว่าจะเยอะเท่าไหร่ ป๊า คือหน่อไม้นะเนี่ย หน่อใหญ่ๆ หน่อใหญ่ๆ หาหน่อไม้กระจา ก็เจ็บอย่างนี้ทำเป็นอย่างไร ปะปะกลับ บ้านเรา เดี๋ยวมากินข้าวได้เลยเนาะ เอากระตุกไปทำไอ้จุลินทรีย์ ว่าสิเมือ ว่าสิเมือ พัดยังพ้อหน่อไม้อยู่พี่น้องเอ้ย ว่าสิเมือยังพ้อหลายหน่อจักหน่อ ก็อยู่เทิงหน่อหนึ่งเหรอ เอาไปรวดแหละ สอบ่ ของธรรมชาติเป็นของปลูกเอง เห็นเราอยู่ในดินก็สิหวงเหิง โย หน่อไม้ หน่อไม้จ้า ทำไมมันสวยขนาดนี้ งามอีหลี นี่ สะบักงามแท้ งาม เนาะ หน่อขาวมาจากไหน หากระพ้น เบิ่งก็ดู เงาเป็นไหน ไหลลงไปนั่น เอาบ่ หมุนแล้วเขากลับไปโชว์ยังไง นี่ ว้าว ว้าว สวยจังเลย มันสวยจังเลย โอ้ย เจ้าคือมางามแท้ลูก ป้า งามอีหลี งามอะหลอ กว่าสิเมือเท่าใดแฮ่งพ้อพี่น้องเอ้ย โอ้ ย่างมาเจอซองกอยหน่อไม้จะสามสี่หาหน่อ จะว่าสิล้นกะต่า มันซุ่มแถวนี้ หมุน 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 แล้วก็หมุน หมุน หมุน ให้มันได้ขายครับ เต็มกะต่าเลยก็ได้ละ 100 ห้าถุง มื้อใดยังได้ห้าถุง ลุยเป็นตี้ ลุย ลุยสับหน่อไม้ อาจจะ ว้าย ฮับได้นะจ๊ะ เกือบตกน้ำ ฮับได้ ฮับได้ นี่อยู่ในตูดหนึ่ง นี่ก็ตะปุหนึ่งกำลังตะหักนี่ นี่ โอ้โห อะไรจะขาวขนาดนี้จ๊ะ เออ ขาวสวยมากเลย หน่อนางขาวของแท้ ใช้ความพยายามเอาหน่อไม้ออกจ้ะ เพื่อจะออกมาได้ ล้นกะต่าแล้วพี่น้อง ตอนแรกว่าสิเมือเลย ย่างเลาะมาซ้ำนี่ ซ้ำบ่อนน้ำมีมานี่ ล้นกะต่า หลายกว่ามื้อนั้นอีก นี่ หน่อบักใหญ่ๆ เลยจ้า หมุนออกมาจ้า หมุน หมุน ล้าง ล้าง ล้างรอบสอง ล้างรอบสอง เอาลง ล้าง ล้างรอบสอง หาเลาะเมือพี่น้อง ล้างไปนำ งามเนาะติ่ง จะหน่อขาวรอบสองนะ อ่ะ กาบมัน จะหน่อขาวรอบสอง พี่น้องจ้า มาฮอดนี่กะสิเก็บภาพบรรยากาศไว้ส่ำนี้เด้อจ้า ผู้แม่น้องตี้ลุยน้ำ สิฝากบรรยากาศไว้ส่ำนี้ ขอบคุณทุกคนที่ยังติดตามเด้อจ้าพี่น้องจ้า ผิดพลาดประการใดก็ขอโทษขออภัยหลายๆ เด้อจ้าพี่น้องจ้า ผิดพลาดอีหยังก็ขอโทษขออภัยหลายๆ เด้อจ้าพี่น้อง ว่าสิผิดพลาดทางคำเว้าคำจาหรืออีหยังก็ตามเด้อจ้าพี่น้องจ้า อ่ะ สบายดีเด้อจ้า